ধর রে ভাই, ধর। ফাটাইলি রে আমারে তুই আজকে একটা দিন। আইতো না নি বে, কুলা মারি উবাই দিছস। ইয়া আল্লাহ, খাইলা গো মায়াও। না গো বোন, তোমার দেখি চান কপাল। এক গরুর তিন বাছুর। ভাবি, তোমার কিতা মাথা ঠিক আছে? তুমি কিতা কইরায়? তুমি অখান বুঝাইতে চাইরায় না নি যে আমার এক গাইর তিন বাছুর? ওই ও। না গো বইন, আমার তো গাইর বাছুর অইলো গিয়া একটা। বাকি দুইটা কার আমি কইতাম পারি না। ও তো আশপাশ কেউ রইবো। আশপাশে রইবো। আমার গরু দেওয়া মাত্র কান্দাত আইয়া ভিড়ি যায়। যাইতো চায় না, এক লগে থাকে, এক লগে খেলায়। বুঝছি। যাই হোক, ভাবি, আমি ও আমার গরুরে পানি খাওয়াইয়া গেলাম, মানে তোমার অনো এক দরকার আছে। কিতা গো বইন? যে বিপদো পড়ছি গো বইন। বিপদো কিতা গো বইন? টেকা পয়সা লাগবো নি? ইয়া আল্লাহ গো বইন, আত একবারে খালি। টেকা পয়সা যদি খুঁজো, দিতাম পারতাম না। ইয়া আল্লাহ গো বইন, তোমারেও যেন কিতা কইতাম। তোমারে কুনু সমস্যা বা বিপদ আপদর কথা কইলে তুমি মনো করো তোমার গেছে আমি টেকা খুঁজমু। টেকা খুঁজতাম নায় গো, আমি কিস্তি এগু তুলতাম, বুঝছো নি? তোমার সাহায্য দরকার। ও, কিস্তি তুলতায়? ও। কিস্তির অফিসার আমার পরিচিত আছে, দরকার পড়ে তোমার লগে যাইমুনে। ইয়াল্লা, হিকান নায় গো বইন, কিস্তির অফিসার তো আমারও পরিচিত আছে। কিস্তির অফিসার লইয়া কুনু সমস্যা না, সমস্যা অইলো জামাই লইয়া। ও, ই জামাই তো জামাই ছাড়া তো কিস্তি দেয় না গো বইন, বুঝছো নি? আর আমার তো আর অখন জামাই পাইতাম কই, এক বিয়া অইছিল, ছাড়াছাড়ি অই গেল, অখন তো আমি জামাই পাইতাম কই, আমার কিস্তি তুলাও লাগে গো বইন, খুব জরুরি, বুঝছো নি? ইটা তো গো বইন তারার নিয়ম, জামাই ছাড়া কিস্তি তুলতে পারতা না। আগে এক নিয়ম আছলো, বেটি ছাড়া কিস্তি তুলা যায় না, আর এখন জামাই ছাড়া কিস্তি দেয় না তারা। ও ভাবি, কইরাম ভাইসাবর লগে একটু মাতবায়নি। তাইন আমার জামাই হাজি আমার কিস্তিটা তুলিয়া দিতা, বুঝছো নি? খালি তার লগে এক ফটো তুলমু গো বইন, ফটো তুলিয়া খালি কিস্তির বইর মাঝে তান আর আমার ছবিটা বওয়াইমু, অউ শেষ, আর কুন্তা নায়, খালি ছবি জামাই বউ। ইতা কিতা মাতো গো বইন, হে তোমার মাথাও তা ঠিক আছে নি? তোমার কিস্তি তুলার চক্করে কিতা আমি আমার জামাই খুয়াইতাম নি? ইয়াল্লা, ই কুন মাত মাতো গো বইন? জামাই খুয়াইতে মানে? আমি কিতা তোমার জামাই লইয়া ভাগিয়া যাইয়ার গি নি? ফটো এগু তুলিয়া খালি সিলও বওয়াই, সিল মারতা শেষ। কিন্তু জামাই লইয়া যাইয়ার গি নি? অইছে, অইছে গো বইন। তুমি তোমার কিস্তি তুলতায় যে সারে গিয়া তোমার জামাই বানাইয়া গিয়া কিস্তি তুলো। আমার জামাই লইয়া টানাটানি করিও না। আমি আমার জামাইরে দিতাম ও মাই গো মাই, জামাই লইয়া অত ডর নি গো বইন? না জামাইরে দি বিশ্বাস নাই? ইখানো বিশ্বাস আর অবিশ্বাসের কিতা আছে, হে? ইয়াল্লা, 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 তোমার ইখানো আমার মাতানিটাও ভুল অইছে। কিতা চিন্তাধারা তুমি করছো, হে? আমার জামাই তোমারে দিতাম আর তুমি আমার জামাইরে দিয়া কিস্তি তুলতায়, হে? কিতা? নিজেরে কিতা মনো করো? ছি, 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 ছি। ইস, এখন করতামটা কিতা আমি? তানরে আমি কইলাম কিতা, তাইন বুঝলা কিতা? কিস্তি তুলাটাও তো আমার খুব জরুরি, না তুললে না অইবো। এখন কারে গিয়া আমি কিতা কইতাম, কইছেন বাল্লা। মাইনষে একটা কথা কয়, বুঝছো? ছাগল দিয়া কুনুদিন হাল চাষ অয় না। তুমরারে লগে রাখাটাও ভুল অইছে। তুমরা কুনু কামর নায়। বস, অখন তো পরিস্থিতি ভালা নায়, নির্বাচনটা অউক, তারপরে অইবো নে। জি অয় বস, অখন যুদি রিক্সাআলার গেছেও চান্দা চাই, হে উল্টা ফিকাফ লয়। চুপ! খালি বাহানা, খালি বাহানা। তুমরার ইদিন আনি কুনু কাম অইতো নায়, ইখান আমি জানি। টেকা কত আছে লগে? বস, কুনু তো টেকা নাই, কাম অইছে না, ঘুমো আছলাম। কাম অইছে না, ঘুমো আছলাম। এই, তোরে যতবার ফোন দেই, খালি ঘুমাস। হে, তোর শরীলো কিতা অইছে? ইয়াল্লা বস, তার কথা আর কইন না কেন। তারে ফোন যত বার দিমু, খালি দিতিয়ে দিতিয়ে ব্যক্তিয়ে রাই অয়। হে সারা দিনও খালি ঘুমায়, আর কুনু কাম তার নাই। এই, তোরে কিতা করতাম ক, তোরে কিতা করতাম? তোরে রে কামো রাখিয়া যে সময় বড় ধান মান, ওই সময় তো বড় ধান দিমু। অখন টেকা কত আছে? টেকা তো বস নাই, ইবার তো কানেকশন কম অইছে, বুঝছইন না নি? সবে দিতো চায় না তো। বস ঠিক অইতো নায় আর। তখন চলতাম কিলা আমরা? ও ভাই, আপনারা যদি যাওয়ার লেট অয়, তে আমারে ছাড়ি দেউক্কা, আমার গরিবর পেটো লাত মারিতে লাভ নাই। অনেক সময় তাই তো বই রাখি। দূর মি, অখন তুমি আর কাটাকার মাঝে লবণর ছিটা মারায় নি। দেখলে একটা মাতর মাঝে কত গুরুত্বপূর্ণ মিটিং। কিতা চান্দা দিলাইতা না কিতা? হ্যাঁ? ওবা রে বা, তাইন আমরার নিজর মানুষ। কুনুদিন টেকা কম দিছি? তুমারে লইয়া যখন ধান মারি, তাও তো বাড়াইয়া দিতে। হ্যাঁ? তো মাত মাতরা এখন। আচ্ছা, অখন কিলা চলতাম অখান কও। অখন বস কিলা চলতাম, আপনে কইতা তো, আপনে যদি একটা ফর্মুলা দেইন, অউ ফর্মুলা চললাম। অখন হুনো, আমি চিন্তা করি দেখছি, ই চান্দা বান্দা অখন মিলতো নায়, ডাইরেক্ট ডাকাতি করতো। পাত্তা লাগাও। উবা বে, খালি মাতিস না, মাতর মাঝে ইয়ে করিস না। পাত্তা লাগাও, আমরার এলাকার মাঝে কুনু বিদেশি কেউ আইছে? জি অয়। রিস্ক, সবচেয়ে রিস্ক মুক্ত কুনটা জানো নি? বিদেশির বাড়ি ডাকাতি করা না, রিস্ক মুক্ত। জি অয় বস, একটা তো করতে অইবো, চলা লাগবো না নি? বস, তুমি কইলা আপনার মাথাত যে বুদ্ধি, অখন তো দেখরাম বুদ্ধির লেশও নাই। বারা মানষর সামনে ডাকাতির মাত, ঠিক না নি? না, না, আমরা তো ডাকাতির মাত মাতরাম না, কইরাম আর কি, তুমরা খেয়াল রাখবায়, আমরার এলাকাত কুনু ডাকাতি অয় কিনা। বিদেশি, যে বাড়ি বিদেশি আইছে, আর কি খবর রাখবায়। জি, ঠিক আছে? ঠিক আছে। আমারে ছাড়ি দেউক্কা, আমার ভয় লাগে। আপনারা ওই যে ডাকাতি ডুকাতি মাত মাতিরা, কুনু বিপদো পড়লে আমারেও মানষে ফাঁসাইলিবা, কইবা আমি আপনারার লগর মনে হয়। আরে বা, তুমি একটা ডিস্টার্ব রে বা, ইদানিং তুমি খুব ডিস্টার্ব দিরায়। কুনু কাম কাজ অয় না, কারণ তুমি পিছেদি টানলে না নি, কিলা কাম কাজ অইবো, কও চাই। এই, তুমরা এক কাম করো, তুমরা পয়েন্টো গেলে আমি না নি, চান্দা চাও। যদি না দেয়, মাইর আরম্ভ করবা। তারারে পয়েন্টো নামাইয়া দিবা, তারা টেকা দিবো না, ঠিক আছে? আইন, আইন, উঠুন, গাড়িত উঠুন। ঠিক মতো কাম করবা, বুঝছো নি? আর কুনু উপায় কিচ্ছু কইলে আমারে কল দিবা। ওকে। ওকে, বস। বস, একটা মেশিনের ব্যবস্থা করি দিওইন। কিতা বে, কুনতা বুঝলাম না, বাক্কা সময় ধরি ডাকিয়া খাড়া করলে। কুনতা কছ না, কিতা বুঝছি না বিষয়, কিতা? কিতা বে? আসলে ভাইসাব, তুমারে মুখ ভরিয়া ভাইসাব ডাকি, বড় ভাইর লাখান। চিন্তা কররাম কতটা কইতাম কিলা, তুমি কিতা মনো করবা, কিতা চিন্তা করবা? শরমাইরি। শরমাইরাম। দূর বিয়াক্কল, দূর। শরমাস কিতা লাগবে? শরমাইলে তো চলতো নায় রে, হায় রে, হায়। তুই আর নিজর ভাই নি, নিজর বড় ভাই। আরি পরি চাচার ঘরো ভাই সম্পর্কে। বড় ভাই তুই বাদ দিলা। অখন বালা বড় ভাই নায়, তুই বন্ধু মনে করতে পারস। ফ্রেন্ড ভাবতে পারস, বয়ফ্রেন্ড ভাবতে পারস, অসুবিধা না। বুঝছো? না, হি অতটা ভাবার দরকার না। যেখান, আচ্ছা, তা কইলিতাম। হিনো কইতে অসুবিধা অইলে ঘরো আইও। না, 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 ঘরো যাওয়া লাগতো না। অনো বইয়াও মাতা যাইবো, সমস্যা না। না, হি মাইন্ড করিস না, ঘর তো তোরও। ও তো রাস্তাত কইতে শরমায় রে, ঘরো কইতে তো সুবিধা অইবো, অখানো লাগি কইলাম। ইয়া আল্লাহ ভাইসাব, তুমারে কিতা কইছি আর তুমি কিতা বুঝরায়, তুমি কিতা বুঝাইরায়, আমি নিজেও কুনতা বুঝরাম না, বুঝছো নি? যেখান কইতাম আছলাম, তুমার একটা সাহায্য লাগবো আমার, বুঝছো নি? কিতা বে, কিতা দরকার? টেকা উকা লাগবো নি? কত লাগবো? কও বাইরে। ইয়া লো ভাইসাব, টেকা উকা লাগতো না বা। তে কিতা, শপিং টপিং তো যাইতে? মানুষ পাইরে না লগে লইয়া যাইতে উতা নি? না ভাইসাব। রিসোর্ট বিসোর্ট ওতা যাইতে নি বেড়ানি? না বা, তুমি লাস্টে অসুবিধা নাই, যাইমুনে গো লইয়া একবার হাইঞ্জা বাদে। ওতা লইয়া আমার অত সময় আছে নি, আমার গরু বাছুর লইয়া আমার দিন যার, আমি কাম কাজ করতে করতে আমার দিন যার। আমি তো রিসোর্ট বিসোর্ট যাওয়ার সময় আমার আছে নি, আমার মা ঘরো বেমারি। বুঝছি, বুঝছি। চাচি ঘরো? ওই, আমার আম্মা বেমার তো তুমি জানো না, ইতা তো সকলতা জানো রে ভাই, যেতা কররা, বুঝা যায় তুমি কুনতা জানো না। ও আচ্ছা, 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 বুঝছি। ওই যে আর কইতাম আছলাম, ও ভাইসাব, কিস্তি এগু তুলতাম আছলাম বা, বুঝছো নি? ও আচ্ছা, পরিচিত আছে আমার, ব্যাংকর লগে পরিচিত আছে, লম্বর নে, লম্বর নে, অফিসার সৈকত, লম্বর অনো বার কর। তে রাখিলাও রে বা, রাখিলাও, সকলতাও আমার রেডি আছে, আমার সকলর লগে পরিচয় আছে। অন যেখানো আমি আটকি গেছি, সমস্যা অইলো গিয়া জামাই লাগে। জামাই ছাড়া তো কিস্তি দেইন না, বুঝছো নি? বিরাট প্রবলেম। জামাইরে গো, জামাইরে তো মূল্য দিলে না, জামাইরে তো সম্মান করলে না। যে বালা আছলো, তানরে আমি মূল্য দিতাম আর সম্মান দিতাম। উঠতে বইতে খালি ফিটতা আমারে ধরি ধরি। যৌতুকর লাগি ধরি ধরি ফিটতা। আমি তানরে ছাড়ছি যেন বালাও করছি। ইগু বেখাইছত আসলে, ঠিক আছে, আইছত বালা করছো। তো অখন তো একজন টাইনে বাবুকে তুকাইয়া বার করতে না নি। একজন তো দরকার, লগে লইতে অইবে তো। একজনেও আমার মন ভাঙিলিছইন, আরোজনরে আমি কিলা বিশ্বাস করতাম? আচ্ছা, তাই ইমান বাদ দেও। আচ্ছা। অখন জামাই দরকার, আমি জামাই পাইতাম কই, কও চাইন? কিস্তি তুলাটা আমার খুব জরুরি। আমার মা ঘরো বেমারি, তুমি তো দেখরায় রে বাবা। আচ্ছা। আম্মার অবস্থা যে খারাপ, ডাক্তারে কইছইন বড় একটা অপারেশন করানি লাগবো। অখন ই অপারেশনটা আমি করতাম কিলা, কও চাইন? আমার কাছে কিন্তু টেকা পয়সা আছে নি, গরু বাছুর আমি পালি, আমি চলরাম কুনু সুরত। আচ্ছা, বুঝছি, বুঝছি। তখন তুই কিতা চাইরে? কিস্তি তুলার লাগি মানে বিয়া শাদি অখান বই দিতে চাইরে না কিতা? ভাইসাব, কিতা যে মাতলায় তুমি? অত ঝড় ঝাপটা যার আমার উপরেদি, আমি বিয়া শাদি বইলাম না। আর এখন কিস্তি তুলার লাগি আমি বিয়া বই যিমু নি, তে কিতা মাতো? ই কিতা কস তুই? বিয়া ছাড়া তুই জামাই পাইবি কিলাখান তে? ইবায় কস বিয়াও বইতে নায়, হিবায় কস তোর জামাইও দরকার কিস্তি তুলতে। অনো অত বের যে লাম্বা লাম্বা মাত মাতলে, আমারে সাহায্য করবা, সাহায্য, যেতা কইমু অতা হুনবা, যেনো কইমু অনো লইয়া যাইবা। ই তো করমু রে, জান দিলাইমু তোর লাগি বে, তোরে আমি। আমি তুমারে হুনানির মানে অইলো গিয়া তুমি আমারে সাহায্য করতা, মানে তুমি আমার জামাই হাজিয়া আমার লগে কিস্তির অফিসো যাইবা। আগে আমরা যাইমু ফটো স্টুডিওত, গিয়া দুজনে একটা ছবি তুলতাম অইবো তো আগে। এখানে কলম কইয়া। আচ্ছা, ই অসুবিধা নাই। ইটার লাগি আটকি তো নাই বে, ছবি একটা এখানে 40টাও তুলবে নে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। 40টা ছবি দি আমি কিতা করতাম বা? অত ছবি আমার কুনু দরকার না, আমার একটা অইলেও অইবো। আর অউ যেন কইরা ক্লোজ অইয়া ছবি তুলতাম, ক্লোজ অইয়া ছবি কেনে তুলতাম বা? কান্দাত বইয়া ছবি এগু তুলিলিমু, শেষ। ইয়াল্লা, বুঝছি বে, আমি অখানও কইতাম চাইরাম বে, আমরা তো অরিজিনাল জামাই বউ না। আমরা তো ফেক। ও। যাতে তারা টের পায় না, তারা যাতে বুঝে না, লাগি গিয়ার বিরমে আমরা দৌড়িয়া। দেখছেন ভাইসাব, বুঝছো? অখন তুমার ধরা লাগিছে। ফটো এটা তুললে তারা বিশ্বাস করবো যে আমরা অরিজিনাল জামাই বউ, বুঝছো? অখানও আমি কইতাম চাই। এই চাল্লা রে সোনা, ছবি তুলার সময় গিয়া বুঝা যাইবো না। আচ্ছা, ই তুলবে না, অসুবিধা নাই। এখন আমি যেখান কইতাম চাইরাম। আচ্ছা, আচ্ছা। তুই তো তোর বিপদ পড়ছে, তোর বিপদ তুই আমার জামাই হিসাবে থাকবি। আল্লাহ, লাখ লাখ শুকরিয়া, আল্লাহ তোমার দরবার। আমি তোরে বউ হিসাবে পাইবো নি? কিতা বুঝাইতে চাইরা, ভাইসাব? ইয়া আল্লাহ, তোরে ওরে গো সকলতা বুঝাইয়া ভাঙ্গিয়া কওয়া লাগে। মনে কইলা, বিপদর সময় তোর আখতাবালা হাতো ডাকো। বেয়াদব, সম্মান করছি করি ওটা মাতরায়নি। ও কুপ্রস্তাব তুমি আমারে দিরায়নি। অনো কইলা বইনর লাখান তুমি আমারে দেখো, হি? আমি বিপদো পড়ছি, তুমি কইছো আমার বিপদে সাহায্য করবায়। এখন তুমি আমারে ও কুপ্রস্তাব দিরায় আমার দুর্বলতা দেখিয়া। ছি, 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 ছি। ছোট লোকর বাচ্চা। মুখ সামলাই মাতো। ছোট লোকর বাচ্চা, তুই আমারে চড় মারি দিলি, তাই? কিতা করতাম? তুমি তো জুতার বাড়ির যোগ্য আছলা, জুতার বাড়ির যোগ্য। তোমার তো আমি সম্মান দেখাই চড় মারছি। সাব্বাস, সাব্বাস, সাব্বাস। ই কামে নানি? খালি থাবা নায়, জুতার বাড়ি, জুতার বাড়ি দিলাম। তোরে নি, তোরে অত সহজে ছোট মিয়া ছাড় দিতাম নায়। কিতা করছত চিন্তা করিস। করিলিও, যা করার করিলিও, দেখো নে তুমি কিতা করো। কত ওই গিল্লা ছোট মিয়া গেল। তোমার লগে অত বড় ঘটনা করছি, তুমি জুতা দি মারলায় না কেনে? আমি তো কান্দাত আছলাম, জুতা দি মারতায় আছলা, বুঝছো? তুমি কান্দাত থাকলে কিতা অইছে? তুমি কিতা এমন যে তুমি কান্দাত থাকলা করি আরকজনে জুতা দি বাড়ি মারতাম? তুমি এরে হুনো, তোমরার A to Z সব কিছু আমি হুনছি। হে যে তোমারে কি প্রস্তাব দিছে, ইখানো আমার কানো আইয়া হামাইছে, বুঝছো নি? ই কামে তারে জুতা দি মারা উচিত আছে। আচ্ছা হুনো, তোমার যে সমস্যা সমাধান অই যিবো। আমি এক পায়ে দাঁড়িয়ে আছি, তুমি জামাই বানাইয়া কিস্তি তুলিলাও, কুনু সমস্যা নাই। খুশি অইলাম হুনিয়া। তোমারও কিছু চাওয়া পাওয়া আছে নি? সামান্য একটা চাওয়া পাওয়া আছে। তোমারও সামান্য চাওয়া পাওয়া আছে? আল্লাহ, আমার কথা হুনো। কিতা? আমি মানুষ খারাপ অইতাম পারি, কিন্তু আমার চরিত্র খারাপ নায়। আমার চাহিদা কিতা জানো নি? আমার চাহিদা 2000 টাকা কমিশন দিবায়, তাইলে আমি তোমার জামাই সাইজ্জা কিস্তি তুলাত যাইমু। রাজি থাকলে কও। আচ্ছা ঠিক আছে, মানলাম তোমার শর্ত, দিমু তোমারে 2000 টাকা, তবে ওভার কিছু করাত যাইবায় না কিন্তু। ওভার, ওভার কিতা? যা করবার তো তুমি করবায়, কাগজপত্র তুমি রেডি করবায়, আমার ছবি তুমি তুলবায়। ও। আমার কালকে চা খানি, সিগারেট খানি লাগাইয়া A to Z, নাস্তা পানি যা লাগবো, সব খরচ তুমি বহন করবায়। আমি খালি তোমার লগে যাইমু। আচ্ছা, ওকে? ঠিক আছে, কালকে আমরা গিয়া ছবিটা তুলমু, আর তোমার খালি ভোটার আইডি কার্ডটা লই আইবা, আমার সকলতা রেডি আছে, কাগজপত্র সব তো আমার রেডি, বুঝছো নি? বুঝছি। তে কালকে দেখা অইবো, অখন যাওগি। হুনো তে, আল্লাহ, তোমার অত বড় একটা উপকার করলাম। তোমার বাড়ির কান্দাত আমি আইলাম, অন্তত কে চা নাস্তা খাওয়াও। জি না, অত ফিরিত না, বুঝছইন নি? আপনার লগে আমার কন্ট্রাক্টে কাম, আর 2000 টাকার বিনিময়ে আপনি আমার জামাই সাজবা, কিস্তিটা তুলিয়া দিবা, সুজা আপনার বাড়িত আপনি, আমার বাড়িত আমি। অখন আপনি সুজা যাইতা পারইন। এছাড়া অ্যাডভান্স কিছু দাও। 1 টাকাও অ্যাডভান্স দেওয়া যাইতো না। আপনার আমার চিনা আছে, আপনি কালকে আইবা কিনা না, ও আমি শিওর না। আপনার মুখর জবানও ঠিক আছে নি? যাউক্কা। তুমি আমারে বিশ্বাস করলে না? অবিশ্বাস করতে কালকে কোন টাইমে থাকতাম? কালকে সকাল 10টার সময় আপনি অনো voter ID card লইয়া হাজির থাকবা, ওকে? ওকে। যাও, আল্লাহ হাফেজ। থাক, থাক। ইয়াল্লা, আপনি পাগলা কথা বুঝইন না নি? ওকে, যাই, ওকে, ওকে। এ কি জাতর মানুষ বা আল্লাহ? ওকে, কালকে আইরাম। কিতা করতেছি? কিতা খবর? ভালা আছো নি? ওই গো মাই, ভালা আছি। তুমি ভালা আছো নি গো মাই? ওই আছি ভালা। কিতা গো মা? তুমি না অসুস্থ? অসুস্থ শরীর লইয়া কাম কাজ করবে না। মাই গো, নিজর বাড়ি ঘরর কাম গো মাই না করলে অইবো নি কও চাইন? আস্তা বাড়িও দেখো পাতা পড়িয়া আন্দাই রই গেছে। আর ডাক্তারে যে তোমারে কইছে অপারেশন করা লাগবো, ইখান কিতা ভুলি গেছো নি? অপারেশনের আগে অখন কাম কাজ করিয়া যদি বাড়াও, তুমি হে শুনো বিপরীত। না গো মাই, পারতো নায়। অত আমার ফুড়িগুতা দৌড়াদৌড়ি করার, টেকা পয়সা মিলাইতো করি, কিস্তি তুলতো করি। জামাই ছাড়া বুলে বেটি অখন কিস্তি দেয় না। কইলাম বাদ দিলে ইতা কাম নাই, তাই মানেও না। কয়, "না গো মাই, তোমার অপারেশনটা করাইলাই।" ও দৌড়াদৌড়ি করার, অখন ঘরর কাম কাজ কে করবো? কই তাই তারা করো না? না। ও, বুঝছি গো মাই, চকুর সামনে মায় বেমারে ছাটাছাটি করবো, আর তাই ফুড়িগু অইয়া কিলা সহ্য করতো? তোমার তো একটা ফুয়াও নাই গো মাই, যদি ফুয়া থাকতো, তাইলে তো তাইরও তো তার চিন্তা করা লাগলো না। হয় গো মাই, আল্লায় দিলা না, তে কুনুবায়ও দিলা না। ফুড়িগুতারে বিয়া শাদি দিছলাম, গুলামর ফুয়া 2 দিন বাদে বাদে মারে আর কয় আমার কাছ থাকি বুলে টেকা নিতো, হে ব্যবসা করতো। আমি কই পাইতাম গো মাই টেকা পয়সা, কও চাইন? আমি গরিব বেটি, নিত আনি নিত খাই। অতা করি আমার ফুড়ি সংসারটা করতো পারলো না, আইলো ঘরো। অখন ফুড়ি ছাড়া আমার আর কে আছে রে ফুত? দোয়া করিও চাচির লাগি। দোয়া করমুনে গো চাচি, ইখান আর কইয়া দোয়া লাগতো না। ও চাচি, তুমি সুমিরে বুঝাও না কেনে? বুঝাইয়া দেখো না কেনে, আরোখান বিয়া দিয়া তাইরে ঘর গাইট লাগাইতে পারো নি। তুমার গো মাই যদি কিচ্ছু একটা অই যায়, তে তাইন উপায় কিতা কওছাইন? হউ চিন্তায় গো মাই, আমার রাইত ঘুম লাগে না। আমার ফুড়িগুতার কিতা অইবো, আমি যদি দুই চউখ বন্ধ করিলাই। ও বেটি, কতবার বুঝাইছি তাইরে, তাইনু রাজি অয় না। তুমরা তানর লগে দেখা সাক্ষাৎ অইলে রে গো মাই, বুঝাইয়া কইও আমার ফুড়িগুতারে এখান বিয়া দিতাম, রাজি অই যিতো গিয়া, বুঝছো নি? বুঝাইতে গো চাচি, কিতা কম বুঝাইনি কওছাইন, কিন্তু তাই তো অখন ইতাত নাই, তাই আছে অখন কিস্তি লইয়া, তাইরে কে বুঝাইতো, জামাই ছাড়া কিস্তি দিতো না কে। ও গো মাই, আমিও অখনতা কইছলাম তাইরে, বুলে, "ও বেটি, তোর তো জামাই নাই, তোরে কুনু কিস্তি দিবো নি, বেকার ইতা হেরানি অইস না।" ওই, ওই। তাই আমার কুনু কথা হুনতে রাজি নায় গো মাই, তাই খালি অউ কিস্তি লইয়া পাগল অইছে অখন। আও বেটি, ঘরো আও। না চাচি, যাই কিন্তু নি। ও বাড়িত যাইরাম কই, তুমারে দেখিয়া যাই, অসুস্থ, দেখা তো পাইতাম না। ইলা কিলা খালি মুখে যাইবায় গি বেটি? আনাইলে একটু গুয়া খাইয়া যাইবায়, আও, ঘরো আও। তুমি তো কামো আছলা। আমার রাস্তা দিনও করবো, সারা জীবনও কাম করবো তোমায়। ইয়াল্লা গো সোনা, দেরি অই যার গো সোনা, জলদি আও খাবাই। দেরি অই যার, রিস্কা সিএনজি কিছু নাই নি? বিমান আনিলাই, বিমান আনিলাই, তো কইরা নু ওভার অ্যাক্টিং করতায় না। ওভার অ্যাক্টিং কেনে কররায়? অন্তে কেনে যাইতাম, আমার রিস্কা সিএনজি লাগে এখানে। কিস্তি তুলা যাইতাম। আচ্ছা, ঠিক আছে, আইও, ফাইট করে। এরে! আচ্ছা রো, ভুলি গেছো নি ছোট মিয়ার কথা? দিছলাম যে খানারে চড় এগু। না খাইতা তুমিও। তোমারে কুপ্রস্তাব দিছে। আমি তো খালি আতত ধরিয়া তোমারে লইয়া যাইরাম। কেনে? মাইনষে বুঝতো না নি, আমরা তো মাইনষে বুঝার কুনু দরকার নাই যে আমরা জামাই বউ। যেন বুঝার দরকার এরা বুঝলেউ অইছে। কিস্তির অফিসে মাইনষে বুঝলেউ অইছে। ওকে? আটো। ইয়া আল্লাহ মাবুদ, আও না কেনে তুই? ইয়াল্লা, আটি তো আইতাম। তুমার লাখান আমি অত স্পিডে আটতাম পারি না। তে চলো, রিস্কা চলো, আমি রিস্কা ছাড়া যাইতাম পারতাম না। ইয়া মাবুদ, ই এক মাত কইবা না তো রে ভাই। দেখরায় আমি এক বিপদর মাঝে আছি। ইতা করো এখানে। তুমার লগে আমি ফুরাইছি না। রিস্কা ভাড়া, সিএনজি ভাড়া, নাস্তা, পানি, চা, cigarette, A to Z সব খরচ বহন করবায়, তার বাদে আমারে লইয়া যাইবায়। যাও রে ভাই, কিতা যেন তুমারে কইতাম বুঝছো নি, এক বাড়াবাড়ি কররায়, যেমনে দেখছো আমি বিপদো পড়ি গেছি না নি, চা নাস্তা লাগি মরি যিরায় নি। আগে আমরা যাই, তারা কউক যে ও কিস্তি দিমু তুমার তানে, বাদে না তুমারে আমি চা নাস্তা খাওয়াইতাম, অগিরে কেনে খাওয়াইতাম। তুমি কিতা? যে দেখবো না, হেউ কইবো আমরা তো জামাই। ইস! জামাই বউ হিসাবে তারারে বুঝাইতে অইবো, তুমি একটা জিনিস বুঝো না কেনে? রাস্তাঘাটে মাইনষরে বুঝানোর কুনু দরকার নাই, তুমি আর আমি জামাই বউ। আর আমরা তো জামাই বউ না, আমরা ফেক জামাই বউ। খালি অখন তুমি আমারে রিস্কা অথবা সিএনজি নিবায় নি, আমি যাইতাম গি? ভাই রে ভাই, এক বিপদ দেখিয়া যে উদানে উদাইছো, বুঝছো নি? খালি আমার কিস্তি তুলাটা জরুরি, আর না তুমার লাখান বেটারে নানি কুন সময় আমি এক দিক লাগাইলিলাম অনে। এক দিক লাগাইলিলা নি? লাগাইলাও, আমি রাজি আছি তো। যেদিকে নিবা ওদিকে আমি আছি। স্বপ্ন দেখো না, অত আগুনা গনিও না, বুঝছো নি? তুমার লগে আমার যেতা অওয়ার সব কন্ট্রাক্টে অওয়ার, 2000 টেকার বিনিময়ে। কিস্তি তুলমু, 2000 টেকা তুমারে দিমু, তুমি তুমার পথে যাইবায়, আমি আমার পথে আইমু। শেষ। কেন তো ঠিক আছে, আমি কইছি ফেক টাকা আছে, অরিজিনাল অই গেলে তো ভালা অইবো। ওয়াশ দেখো, আমার জামাই অই যিতায় নি, অতা করিয়া নি, করো কিতা, চুরি ছিচরামি করো, আর অতা করি তুমি আমার জামাই অই যিতায়, সুজা আটো, লেট অই যার। মাতরাম না করি। কোন রিস্কা ছাড়া দিতাম না। আটিয়া যাও, অতা কি হবা? চাচি ঘরো নি গো? ও চাচি, আমি ছোট মিয়া রে গো। না রে গো, ঘরো আইবার সময় না, বারো যাও, তুমার লগে এক দরকার মাত। বারো অইলে তো বুঝতায় কিতা দরকার। তুমার কিতা বারো মাইয়া বেমার কমে না নি গো মা? কিতা, কিতা? আল্লায় দিলাইছইন রে বা বেমার, অখন কিতা করমু কও চাইন রে বা। তুমার লগে দরকার অইলো গো মাই, তুমার ফুরিরে ডাকো, তুমার ফুরিরে ডাকো। সুমি তো ঘরো নাই বেটা। ঘরো নাই? না। ঘরো থাকবো কিলাখান গো মাই? কেনে? ঘরো থাকবো কিলাখান, তুমার বারো লঙ্কা খাওরা ফুরি গো। কিস্তি একটা তুলের না নি? আর অউ কিস্তি তুলাত গিয়া বেটাইন্তর লগে গলাগলি, ডলাডলি, ফটো তুলের, চক্কর মারের, রাইতে বিয়ালে এশায় নিশায়। বুঝছো? ও বেটা, ইতা কি জাত মাত মাতো? আমার ফুরি কিতা চরিত্র অলা খারাপ নি? যে বালা গো মাই, তুমার ফুরির চরিত্র নানি ফুলের মতো পবিত্র। তুমার ফুরির চরিত্র যেনে বালা নায়, ইখান বুঝি ইতা পাস। তুমার ফুরির যদি চরিত্র বালা আছে, তে জামাই সংসার করতা পারলা না কেনে? খালি জামাইরে দোষারোপ করো। অখন তো বুঝতাম পারছি তুমার ফুরির খায় খাই স্রোতে। আর বেটার ফুয়ার কুনু দোষ নাই। ও বেটা। সব দোষ অইলো তুমার ফুরির। ও বেটা, তুমি গাঁওর মানুষ বা, আর আমার ফুরিরে তুমি চিনো না নি? অত বড় বদনাম তুলরায় আমার উপরে, আমার ফুরির উপরে কিতা লাগে? তুমার ফুরিরে আমি বালা রকম চিনি, আমারে চিনাইন লাগতো নায়। অখন তুমার ফুরিয়ে আমার লগে এক অন্যায় করছে। অখন তুমি বিচার করবায় না, গাঁওর পঞ্চায়েত লইয়া বিচার করিয়া গাঁও ছাড়া করতাম না, আমি আমার বিচার করি লিতাম। কিতা বা ছোট মিয়া, আমার ফুরিয়ে কিতা এমন অন্যায়, কিতা এমন অপরাধ করিলাইলো? তুমি পঞ্চায়েতর কাছে বিচার দিলাইরায়, গাঁও ছাড়া করিলিরায়, তুমি বিচার করিলিরায়। আমার ফুরি তো অত বেয়াদব জন্ম দিছি না বা, তুমি যেলা মাতরায় লাম্বা লাম্বা। আমার ফুরি কিতা করছে, কিতা অন্যায় করছে, হে? কিতা করছে তোমার ফুরিয়ে জিকাইরায় নায় নি? মাই গো, এই অত এলাকার মাঝে পুরুষ মানুষে যেটা সাহস করতা পারছইন না আইজ পর্যন্ত, কুনু বেটার সাহস অইছে না। অউ কাম করছে তোমার ফুরি। কিতা করছে? আমার গালটারে গো মাই গো, দুখ মিলে এখনো, এখনো দুখ মিলে, গালর মাঝে আত দিলে পাঁচ আঙ্গুলো দাগ বই দিছে চড় মাই দিয়া। কি জাত চড় মারছে তোমার ফুরি আমার বাউর গালর মাঝে। আমার ফুরি তোমারে চড় মারছে? ইয়াল্লা। আমি তোমার লগে ঢং করি নি? না রে বাবা, ইখান তো আমি বিশ্বাস করতাম পারি না। আমার ফুরি তো অত বেয়াদব না, তুমি তো কিতা কও? কিতা কইতাম? কিতা কইতাম, তোমার লগে ঢং কররাম আইয়া? আচ্ছা রে বাবা, তোমার কথাও মানলাম, আমার ফুরিয়ে তোমারে মারি দিছে। ও কেনে মারলো তে? আমার ফুরি তো অত বেয়াদব না রে বাবা যে তোমারে মারি দিত। মারছে গো মাই, তাইর স্বার্থেউ মারছে। তোমার ফুরিয়ে কিস্তি একটা তুলতো। আমারে প্রস্তাব দে তাই, আমি তাইর জামাই অইতাম। ছি, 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 নাউজুবিল্লাহ। আমি তাইরে হুরু বইনর লাখান দেখি। মার পেটর বইনর লাখান আমি তাইরে দেখি, হউ নজরে দেখি। তাই আমারে প্রস্তাব দে, আমি তাইর জামাই অইযিতাম। বুঝাইতাম পারছি না? অখন গো মাই, আমারে প্রস্তাব দে, আমারে প্রস্তাব দে তাই, আমি তাইর জামাই অইযিতাম। ছি, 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 ছি। অখন গো মাই, আমি না করছিলাম। আমি না করছিলাম, কইছি যে না, আমি পারতাম না, গো বইন, আমার সমস্যা আছে, আমার বউর অনুমতি লইতাম অইবো, আমার বউর নিষেধ আছে। বুঝাইতাম পারছি? আমি তাইরে অউ রকম পর্যন্ত অফার দিছি, চাচি। মার পেটর ভাইগিলা মার পেটর বইনরে দিত না। আমি কইছি, লাগলে টেকা 5-6 হাজার আমার গেছ থনে নে। তোর অভাব অনটন শেষ কইরা দিবে নে ভাইরে আস্তে আস্তে, 1500 করি করি আস্তে আস্তে। এর বাদে কিস্তি তুলিস না। মরার ঘাটো জমর ঘাটো যাইস না। আমার কথা হুনলো না, আমি তাইর জামাই অইছলাম না করি আমারে বুয়াই দিল চাচি চড়। ইয়াল্লা রে বাপু, বাবা নু, তুমি গুসা করিও না রে। আমার ফুরির বিচার আমি করমু, তুমি পঞ্চায়েতর কাছেও বিচার দেওয়া লাগতো না, তুমিও বিচার করা লাগতো না। আমার ফুরিগুতা আউক, আমি তাইর উচিত বিচার করমু রে পুত। তুমি বিচার করবায়? ওই রে পুত। আচ্ছা, ঠিক আছে, ঠিক আছে গো মাই, সাবধান কইরা দিলাইও তোমার ফুরিরে। ইলা জানো উল্টা পাল্টা চলাচলি তো করইন না। গাঁওত তো আরো মানুষ, আরো ফুড়ি অকল চলরা, আরো বেটিন চলরা, চলরা নানি। কত নম্র ভদ্র চলাফিরা করে মানুষে। যদি আর উচ্চু বাচ্চু কুন্তা করবা তোমার ফুড়ি, সুতো মিয়া ছাড় দিতা নায়। না রে বাবা। পুরা পঞ্চায়েত 28-র লগে আমার যোগাযোগ আছিল, আপনে 28-র বিচারি লগে। এরারে লইয়া বইয়া গাঁওত উচ্ছেদ কইরা দিমু তোমার ফুড়িরে। ডাইরেক্ট কইয়া গেলাম তোমার। বুঝছো? কথাখান মনো থাকে। আমার রাগ জানো নাই। কিতা করবো ঠিক নাই। কইয়া গেলাম তোমায়, সাবধান কইয়া গেলাম। যে পারো। কিতা করবায়? কাম করো। আশ্চর্য মানুষ, আপনার সাহস তো কম না। আপনে আমার বাড়ি পর্যন্ত আইছইন নি, ই সাহস কই পাইলা? একটা জিনিস আমি বুঝলাম না, কিস্তি তোলার আগে তুমি, এখন দেখি আপনি, কিচ্ছু বুঝলাম না। তোমার লগে আমার কিতা মাত আছিল? কিস্তি তোলা পরে তুমি তোমার, আমি আমার, তুমি আমারে চিনো না, আমি তোমারে চিনি না, ওলা মাত আছিল না নি? কিস্তি তোলা তুমি আমারে না চিনলেও আমি তো তোমারে চিনি। অন কিতা চাইরা তুমি? কিচ্ছু চাইরাম না, কইরাম ভালা আছো? অয় ভালা আছি। এরে দেখো, এমনেও আমার কলঙ্ক লাগাই। ইনো আইয়া আমার বাড়িত তুমি আমারে সাতাইও না, মাইনষে দেখিলে আরো নানানতা মাতবো, নানান কলঙ্ক তুলিয়া দিলে। না, আমি তো আইছি, তোরা লেনদেন বাকি আছে। জানি, সকলতা মনো আছে আমার। যেদিন আমি কিস্তি তুলছি, আপনার টেকা আমি আলাদা করি আমার আঁচলো বান্ধিয়া রাখিছি। চাইলে তুমি আরো এক সপ্তাহ 10 দিন বাদে দিতে। কুনু দরকার নাই, সপ্তাহ 10 দিন বাদে দিতে আমার ডেইলি ডেইলি আমার বাড়িত চক্কর মারতায়, ই সুযোগ পাইতায় না। সোনার চান, ধরো, টেকাগুন লইয়া আমি মনে মনে চিন্তা করছি কি, না টেকা দেও তুমি, চিন্তা করছিলাম ই স্বামী স্ত্রীর জুটিটা খুব সুন্দর মানাইছিল। ইতা স্বপ্ন স্বপ্ন রই যিবো, ধরুক্কা। আপনার 2, 1, 2, 2000 টেকা। ঠিক আছে? আপনে কেনে? তুমি করি কইলে তো ধরো তোমার 2000 টেকা। এবার যেবায় আইছো বায় রাস্তা মাপো, যাও। ইয়া মাবুদ, একবারে নিমকহারামি কারবার। তোমারে অত কষ্ট করি কিস্তিটা তুলিয়া দিলাম, অন্তত কে চা খাইয়া যাই, চা খাওয়ার কথা কও। আচ্ছা, চা খাওয়ার কথা তুমি নাও কও, সমস্যা নাই। যার লাগি কিস্তি তুললাম, তোমার মারে দেখিয়া যাই। জি না, অত কুটুমিতার দরকার নাই। তোমার লগে আমার লেনদেন আছলো, লেনদেন ক্লিয়ার তো। পাইছো তো তোমার টেকা, তোমার টেকা বুঝে নিছো তো। লেনদেন ক্লিয়ার আছে। তে এবলা যেবায় আইছো বায় যাও, আমার আর সাতাইও না, ভাই। ইতা কিতা? তুমি কিতা আমার লগে বিতলামি কররায় নি? তুমি আমার খরো খরো আমার ঘরো আইলায় কেনে? কইলাম, যার লাগি কিস্তি, আমি তো অন্তত দেখিয়া যাই। তোমার নামে হনো না করলাম, ইতা কুনতা কুটুমিতা দরকার নাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি ইনো কিতা রে পুত? না, আমি তো সুমির জামাই। হ্যাঁ? ই কিতা মাতরায় তুমি? পাগল অই গেছো নি? ও বেটা, ইতা কিতা মাতো? ইয়া আল্লাহ, চাচি বিশ্বাস করইন না নি? না। তাই আর আমি, তাই যে কিস্তি তুলছে। তো আমি জামাই, আমারে জামাই সাজাইয়া কিস্তি তুলছে। ও, তে তো আমার ফিরে কিস্তি তুলবার লাগি রে বাবা, তোমারে জামাই সাজাইছে, এর লাগি তো তুমি জামাই অই গেছো। জামাই আছলায়, বানাইছিলাম তোমারে, খালি কিস্তি তুলার লাগি। এখন তো শেষ, তোমার তো সব লেনদেন ক্লিয়ার নাই। না, এখন জামাই দাবি করো কেনে? ও বেটি, বেটার লগে তুই ইলাখান মাতস কেনে? বেটা তুই উপকার করলা। বেটা যদি না থাকতা, তে তুই কিস্তি তুলতে পারলে অনে নি? আম্মা, তুমি যেটা জানো না, ইতা লইয়া কুনু মাতও মাতিও না, বুঝছো নি? তাইন উপকার এমনে করছইন না, টেকার বিনিময়ে করছইন, নিজর স্বার্থে করছইন। মাইগো, যেটা তার বিনিময়ে করউক্কা, তাইন তো তোমার উপকার করছইন। চাচি, তান কথা বাদ দেও। আপনার শরীরর অবস্থা কিতা? বেশি ভালা না রে পুত, আমার ফুরিয়ে তো কিস্তি তুলছে, আমার অপারেশন হবে। অপারেশন এখনো অইছে না? না রে পুত। টেকা তুলছো লগে লগে অপারেশন করাই দিতা। কোন সকলতা তো ব্যবস্থা করিয়া করা লাগবো, খালি কইলেও তো সকলতা অই যায় না। ওই ডাক্তারর লগে তো বুঝা পড়া লাগবে। আচ্ছা, চিন্তা রাখো। ইগুন কিতা রে পুত? আপনি ভালা মন্দ কিছু খাইবা আছে। মানে, আমার গেছ থাকি 2000 টেকা কমিশন নিয়া তুমি এখন আমার আম্মারে কেনে দিলাইরা? আল্লাহ, আমি তো তোমার গেছ থাকি কমিশন নিছি, টেকা তখন আমার, এই টেকা এখন আমার নায় নি চাচি? ওই। তুমি দাবি ছাড়িয়া দিছো না নি? তোমার লগে তো কন্ট্রাক্টে ফুরাইয়া কাম করছি। না, ওর এই চাচি, আমি কথা বলি। না, এই টেকা অখন আমি কারে দিমু, না দিমু, ইটা তো তোমার দেখার বিষয় না। আমি খুশি অইয়া দিছি চাচি, আপনি দেখাতেন দেখাই দিবা। আম্মা, তুমি এই টেকা ফিরত দেও, এই টেকা তুমি লইবায় না, ফিরত দেও। কেনে চাচি? আমার টেকাটা রিটার্ন দিয়া শরম দিবা না। বুঝরাম আমি খারাপ মানুষ, আসলে ছোটবেলা মা মারা গেছইন, আব্বাও মারা গেলা, এর লাগি এলোমেলো লাইফ অই গেছে। আপনার লাখান একজন যদি গার্ডিয়ান থাকতা, তে তো লাইফটা সুন্দর অইতো। চাচি, আপনে, আপনার ফুয়ায় যদি আপনারে টেকা দিত, আপনে কিতা ফিরত দিলাইতা নি? না। তে চাচি, ওটা রাখি দেও, তাকে যে সাথে খাই দিবা। কিতা গো আম্মা, তুমি কিতা আমার কুনু কথাবার্তা হুনো না নি? তোমারে না কইলাম টেকাগুন ফিরত দিতায়? ও বেটি, অখন যদি ফুয়ারে টেকাগুন ফিরত দিলাইতে কষ্ট অইবো না। জি চাচি, আমি আপনারে আমার মা মনে করি। যদি আপনে টেকাটা রাখইন, আমি খুব কষ্ট পাই, বিশ্বাস করুন। কিতা, ইমোশনাল মাত কইয়া মাতরা, ইটা নাটক কররা নি, নাটক। যেটা মনে চায়, আমি যেটা আমি আপনারে মায়া করি। ওই। টেকাটা দিছি, আপনার কি নাম? দেখছেন বেটা কত ভালা মাইনষ। বিশ্বাস করো, ও, তাইন চিনো না নি গো, তাইন কিতা তুমি জানো না নি? এমনে বদনাম শেষ না, তুমি তারও টেকা যদি লও আর ভাই, মানুষ অলা নু, এক জোড়া অইলে নয় জোড়া লাগে। কয়, ফুয়া গুতারে যত খারাপ মাইনষে কয়, ফুয়া কিন্তু অত খারাপ নায়। তুই যা, এক ফুটা চা আনিয়া দে ফুয়ারে, যে আমি চা কেনে দিতাম? এক কাপ চা খাওয়াইলে আমার কমতো নায় বে, আল্লাহ আরো দিবা নে যায়। আমি ঠিক আছে। চাচি, ও যে আপনে কত সুন্দর বুঝাইরা, ইলা যদি আমারে কেউ বুঝাইতো, সত্যি সত্যি ভালা লাগতো। দেখেন। কি বালা। আসলে। আচ্ছা, ঠিক আছে আম্মা, তুমি কইছো করি আমি চা দিলাম, কিন্তু চা খাওয়া বাদে 1 মিনিট অইলে বইতা পারতা না, সোজা যাইবায়। আগে চা খাবাও, চা খাবাও, বাদে যাইতাম। ইয়াল্লা, চাচি, উবাইতা শুন। আমার ফুরির কথা কিন্তু মনে না, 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 না। চেয়ার দিলে তো না, না, চেয়ার আর লাগতো না। তুমি আমার ঘরো বইবা। আমি বইবো না। আইও, আইও। শুনো, কাকা, আপনারে হসপিটাল লইয়া যাইমু, চাচি, আমি। যত ধরনের সহযোগিতা লাগে, আমি করবো, চাচি। ইয়া আল্লাহ রে পুত, তুমি যদি আমরার লগকানটা থাকো, তে বড় উপকার অইবো। আমার তো এগু ফুয়া নাই, আমার ফুরিগু একলা কিলা দৌড়াইবো। জি অয় চাচি, আমি তো অখানউ কইরাম, আপনার ফুয়া মনে করি আমারে সবটা কইবা। কোন হসপিটালো আপনার অপারেশন করা লাগবো, ইটা আমি দেখমু নে, আপনার অত চিন্তা নাই, তাই তো ভালা মন্দ বুঝতো না। ওই আমার ফুরি কথা বুঝে না, আও ঘরো চা খাইয়া দিবা। ও, ঘরো না দরকার কিতা? বারা বও, আমি চেয়ার দিলাম, চেয়ারো বইয়া চা খাইয়া সোজা বার অইয়া দিবা। আচ্ছা, তে আমি বারা বই। না, না, 2 মিনিট মাতিস না। আর আমার ফুরির কথা কুনতা মনো করিও না। আয়। আচ্ছা, আচ্ছা। এরে খাড়াও। কিতা? তোরে আমি কিতা জিকার করলাম? উত্তর না দিয়া এখন চুরর লাখান যাইরায়। কিতা অইলো? মাতো না কেনে? ই দুন ধরছো কিতার লাগি? সুমিয়ে তুমারে কেনে চড় মারলো? ইয়াল, আগে আমি চড়র জবাবটা দিলাই। আমারে যে চড় মারছে, চড়র জবাবটা দিলাই, তুমারে কইমু না আমি বিষয়টা বুঝাইয়া, বুঝছো না? আমারে না, না, আমি ইতা হুনাত নায়। তুমি আগে আমারে কইতে অইবায়, কেনে চড় মারলো? তাই আমারে কুপ্রস্তাব দিছিল। তো কুপ্রস্তাব দিছে, তাইরে তুমি চড় মারতায়, তাই তুমারে চড় মারলো কেনে? ইয়াল্লা, হি কুপ্রস্তাব ইলা নায়, একটু ঘুরাইয়া, তুমি বুঝো না কিতা? ঘুরাইয়া কিলা? কিস্তি না বিস্তি তুলতো। বুঝছো? কিস্তি না বিস্তি তুলতো, তাইর জামাইর দরকার। অখন আমারে কয় আমি তাইর জামাই অইযিতাম। আমি কইলাম, "গো বইন, প্লিজ, আমি পারতাম না, আমি বউর অনুমতি ছাড়া এক কাইকো আগুয়াই না। আমার বউর পারমিশন লইতাম অইবো, জিগাইতাম অইবো।" কইতেউ গুয়াই দিছে, ঠাস করি। আমি কিচ্ছু বুঝরাম না, বুঝছো নি? তুমি না করায়, তাইর অত বড় সাহস অই গেছে, তাই তুমার গালো চড় বওয়াই দিছে। আর তুমি কিচ্ছু মাতরায় না, নিমাতরার লাখান বই রইছো, নিটান্ড অইয়া, বুঝলাম না কুনটা। আল্লাহ মাবুদ, মাতরাম না, বুঝো না? খালি কলসি বাজে বেশি, ভরা কলসি বাজে না, আমার কলসি অইলো ভরা। আর দ্বিতীয়ত অইলো, যত মাতামাতি করুম, মানষে হানাহানি কানাকানি শুরু করবো, আমি বদনামি অইমু। কেনে বদনামি অইমু? তাই তো বিষয়টারে একটু ঘুরাইলিছে, একটু ঘুরাইয়া উল্টা করিলিছে। কিতা ঘটনা উল্টাইলিছে? ইয়া আল্লাহ মাবুদ, ইটা তো একবারে সহজ বিষয়, বুঝো না? আমি যেটা কইছি, ওটার বিপরীতটা করছে। তাই যে আমার কুপ্রস্তাব দিছে, আমিও তো তাইর কুপ্রস্তাব গ্রহণ করছি না, প্রত্যাখ্যান করছি। এই প্রত্যাখ্যান করার কারণে তাইর উঠছে রাগ। অউ তাই মানুষর গেছে গাইয়া গাইয়া আটে, আমি বুলে তাইরে কুপ্রস্তাব দিছি, আমি বুলে তাইর আতো ধরি দিছি। বুঝছো? অত বড় সাহস দেখরায় নি, হে? তুমি না রাজি অওয়ায় তুমার নামে অখন বদনাম তুলে। বদনাম ছড়াই দিছে। জানো নি, আমারেও কিন্তু ই প্রস্তাব দিছিল যে তুমার জামাইরে দিবায় নি, আমি কিস্তি তুলতাম। এই দেখছো নি, দেখছো নি, এখন বুঝো। ইয়াল্লা, আমি বুঝছি। আমি ই সময় তুমারে জানাইছি, এখন একটা দুধর বাইচ্চার লাখান, আমি শিশু বাইচ্চার লাখান। শিশু, আহারে, শিশু। বুঝছো নি? আমার ভিতরে কিন্তু নাই, কাদা নাই। এক জারা অন্তর কাঁচা নাই, এখন বুঝো। তাই কিন্তু বহুতদিন ধরি চেষ্টা করের আমারে জামাই হিসাবে পাইতো। অখন আমার কথা হুনবায় নি? আচ্ছা। তাইর অত বড় সাহস অয় কিলাখান, হে? তাই তুমারে চড়ও মারে, আবার তুমার নামে বদনামও তুলে। আল্লাহ মাবুদ, বেটি মানুষ তো, বেটি মানুষে চাইলে সহজে একজন পুরুষরে ফাঁসাইতো পারবো। কিতা, এমনে দেখছো নি? তাই কি সাউকারি করে, তাই বালা, তাই ইলাখান ফুরি না। কত বড় সাহস, তাই আমার জামাইরে চড় মারছে, তখন আমি যাইমু গিয়া তার কানো ধরি জিকার করতে। ইয়া, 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 আল্লাহ, আমার আল্লাহ। জিকার করতাম না, তাই আমার জামাইরে চড় মারলো কেনে? না, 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 রিস্ক। যাইও না, ইটা একটা আমার কথা, এখন কথা বুঝো। কিতা হুনতাম? ময়লা, ময়লা তুমি যত কুল্লাইবায়, যত লাড়বায়, তত দুর্গন্ধ বাড়ইবো। এর লাগি নানি তুমি ইটারে গোপন রাখতায়। কলে কৌশলে সিস্টেমে তানরে আমি এমন একটা খেজা দিমু নানি, ভাইসাব, ভাইসাব, ভাবি, ভাবি কইয়া গিয়া নানি পাও পড়বা। বুঝছো? তুমার পাও ধরবো, ভাবি, তুমি ভাইসাবরে একটু সুপারিশ করো, আমারে আল্লাহর ওয়াস্তে মাফ করি দিতা। জীবনে আর ইতা কাম করতাম না। তুমিও আমারে এসে সুপারিশ করবায়। না, আমার দুঃখ না জানো নি? আমারে প্রস্তাব দিছে যে তুমার জামাইরে দিবায় নি, আমি কিস্তি তুলতাম। আমি তো রাজি অইছি না, আমি তাইরে কথা হুনাইয়া তো লু পড়িছে রে, লু পড়িছে, আমার উপরে রিস্ক। আমি নি গুম অইবার অইলে, আমি তো চিন্তাত আছি। ও, তুমি আমারে যাইবার দিবায় নি? না, ইয়া, তুমি করো না। দেখো তুমিও কিতা করো। কিন্তু গো, মাইলে নুরিরে যদি আমি খালি পথে পাইছি না নি, আমি একটা ফুজাইয়া ছাড়মু, আমিও একটা চড় মারমু। আচ্ছা, সুযোগে। আমিও চড় মারমু, কত বড় সাহস। সুযোগে। আমার জামাইরে চড় মারমু। আচ্ছা, সুযোগে পাইলে দিবায়, দিবায়, যা। চাচি, শেষ, আর নাই। ইয়া আল্লাহ রে। ওই দেখো, আমি তো তোমারে কইলাম ঘরো বইতায়, আমি আটাইরাম, তুমি কেনে রে বাবা ইনো আইয়া এই কষ্টটা কররায় কও চাই? আপনে অখান কথা কইন। মায় কাম করবো, ফুয়া বইয়া থাকে। আমি তো আপনার ফুয়া মনে করি, আমি আপনারে সাথ দিছি, চাচি। ইয়া আল্লাহ রে বাবা, কেনে যে আস্তা গাঁওর মানষে তোমার নামে অত বদনাম করে আমি বুঝিয়া পাই না। তুমি আইছো মান থাকি দেখরাম তো আমি, কুনু কামো তোমার ভুল নাই। তুমি তো যত পারো মানুষর উপকার করার চেষ্টা করো, তে মানষে তোমার অত বদনাম গায় কেনে? আসলে চাচি, লাইফটা একটু এলোমেলো অই গেছিল। মা মরি গেলা কইলাম না ছোট থাকতে, আর আব্বা মারা গেলা। এর বাদে লাইফ তো পুরা এলোমেলো, যেলা মন চায় ওলা চলছি, কেউ আসলে দিক নির্দেশনা দেখাইছে না। আপনে যেদিন থাকি নানি আমারে মায়া কররা, ফুয়ার লাখান দেখরা, ওদিন থাকি আমি সবটা ছাড়ি দিছি, একবারে ভালা অই গেছি চাচি। ও ঠিক আছে, খারাপ কাম আমার মাইন্ডো আয় না, বুঝছইন নি? কেনে বা খারাপ কাম কেনে করতায় রে পুত? এক কাম করো, সুন্দর অইয়া চলো, মানষেও ভালা কইবা, আল্লায়ও ভালা পাইবা। দোয়া করবা চাচি। চাচি, আরোখান কথা। হ্যাঁ? ও, আমার কাছে 10-12 হাজার টেকা আছিল, কিন্তু আপনার কাছে জমা রাখতাম আর কি। না রে বাবা, আমার টেকা উকা লাগতো না রে পুত, আমার টেকা আছে। কিতা? কিতা, বড় থেকে খাতির জমাইলিছো আমার মার লগে? সমস্যা কিতা তোমার? আমার মারে কিতা টেকা দি কিনিলিরায় নি? ইয়াল্লা। চাচি, আমি কইছি আপনার কাছে জমা রাখতাম। আমি তো তে আচ্ছা, তে জমা রাখমু নে, আম্মা, তোমার সমস্যা কিতা? তুমি আমারে একটু কইবায় নি? কিতা হুনতাম? তুমি কিতা ব্যাংক না সমিতি? তুমি তানোর টেকা জমা রাখতা কিতা লাগি? ইয়াল্লা, ফুয়াগুতার কেউ নাই গো মাই, টেকাগুনতা বিফলে খরচ করি লিবো। ইতা ভঙ্গি, ইতা ভঙ্গি। তোমার, এরে, আমার মা সহজ সরল মানুষ। বালা বালা কইরাম, তুমি তোমার বাড়ি ঘরো যাও চাইন। চাচি, আমার মারে তুমি ইয়ে করিও না। ও দেখরা নি কিলা আচরণ, কউক্কা। ইলা মাতস কেনে? ফুয়াগুতা কত বালা, তুই একটা বার ফুয়াগুতারে দেখতে পারস না, ইতা কস কেনে? ওই, ওই, যে বালা, তানরে আমার বালা করি চিনা আছে, সুডা খাই। হে সুমি, ইতা কি জাতর ব্যবহার গো? তুই আমার ফুরি অইয়া বুঝছস নি, আমার লাখান কুন্তাও পাইছস না। ওলা মানষে মানষরে কষ্ট দিয়া মাতে নি, কও চাইন? লাগাম ছাড়া মুখ অই গেছে গি, যেতা মুখে দিয়া আর ওতা মাতরে। আম্মা, তুমি তো তানরে চিনরায় না, আমি খুব বালা করি তানরে চিনি, বুঝছো নি? তাইন তোমারে মা, মা, মা কইয়া নানি তোমার মন গলাইরা, মন গলাইয়া বাদে আমরা ঘরো ঢুকবা, ঢুকিয়া বাদে তো বুঝরায় কিতা অইতো পারে। ইতা কিতা? আপনারে কইয়ার, সেকেন্ড টাইম যদি আমার বাড়ির সিটে ঘাটে আপনারে আমি দেখি, আস্তা গাঁওর মানুষ আমি সিক দিয়া দলা করিলিমু। দলা করিয়া এক স্তুপ খাওয়াইমু, উড়া। ইয়াল্লা। চাচি, আমি কিন্তু আপনারে দেখার লাগি আই, আপনার মায়ার টানে আই, আমার তো মা নাই, এর লাগি দেখাত আই। ঠিক আছে চাচি, আমি আর আপনারার বাড়িত আইতাম না, আমি দূর তাই দেখমু আপনারে। যখন আপনার কথা মনো অইবো, আমি দূর তাই দেখমু। যাই গি চাচি, ভালা থাকবা, আসসালামু আলাইকুম। ও ফুত, যাইও না রে বাবা, আমার ফুরির কথা কুন্তা মনো করিও না। কিতা মনো করতো না, মা? ইটা কুন ধরনর ইয়ে লাগাইছে? একটা ডাকাইত, ছিনতাইকারী, একটা চুপ থাক। আর একটা মাতও মাতবে না। ফুয়াগুতা কত ভালা। আইজ কয়টা দিন থাকি আমার কি সেবা যত্ন করের, আমার আই অনর বেতা হনো হরাইবার দেয় না। আমি তোর অপারেশন করতাম না, তোর টেকা নিয়া তোর কিস্তিআলারে ফিরত দে। আমি কিচ্ছু পারতাম না করতাম, কইয়া দিছি, বুঝছস নি? তোর যেতা মন চায় তা কর। আসসালামু আলাইকুম। ওয়ালাইকুম। একলা কিতা? লগর সাঙ্গ-পাঙ্গ কই? ইগুর কথা আর মাতিয়া লাভ নাই। ইগু ঘুমো, ঘুম থাকি তুলতাম পারছি না। ও আমি একলা আইছি। ইগু মনে হয় ঘুমর বেমারি। ইয়া আল্লাহ মালিক, 24 ঘন্টার মাঝে হে 18 ঘন্টাও ঘুমায়। 18 ঘন্টা ঘুমায়? 18 ঘন্টা তো গাধা ঘুম। মনো করতা পারইন নি গাধা। আচ্ছা বাদ দেইন, এর কথা বাদ দেইন, অখন আপনে কিতার লাগি ডাকছইন অখান কউক্কা। ওই না, ডাকছি তুমরারে, অবশ্যই কারণ তো অবশ্যই আছে। তুমরারে দেখি ইদানিং এতিম এসি অকলর লাখান, চার দোকানো, হউ গাছর তলে, হউ বাঁশর তলে বই থাকো। চার দোকানদারেও বাকি উকি দেয়, কিতা ধান্দা উন্দা নাই নি তুমরার? ধান্দা উন্দা অইতো কিলা? বস তো আর অখন আমরার লগে নাই, বস তো অখন অন্য লাইনে, বুঝছইন নি? লাইন ছাড়ি দিছে। লাইন ছাড়ি দিছে। লাইন ছাড়বো না নি? লাইন ছাড়বো না নি, হে কি জাত ফুরির লগ ধরছে। আর এই যে ফুরি নানি, যে সেই ফুরি নায়, এই ফুরিও নাই টানলে নানি। আমরা টেঙ্গার তরকারি রানলে দেখছো তানি বেলফই দেই টেঙ্গার তরকারি। বেলফই খাইয়া চইয়া বিচি কিলা ফালাই নানি। ওলা টানলে একবারে চুষিয়া বিচি হিসাবে ফালাইবো ইটা মারি টেঙ্গার গেছে। ই সময় হে তাবো রিজেক্ট। ই রিজেক্ট মাল দি কুনু কাম কাজ করতে পারতায় ও না, ঠিক আছে, ইদানিং তাইনর জুয়া পাল্টি গেছে। মতি গতি মতি গতি ভালা নাই। তাইন অন্য লাইনে গেছইন গি। অখন আমরা তো আমরার চিন্তা করতাম অইবো। করতই ভাই। আচ্ছা, অখন কিতা কাম কাজ করতায় নি, টেকা পয়সার দরকার নি, ধান্দা বার করিয়া দিতাম নি না কিতা? না, টেকার তো অবশ্যই দরকার। আমরা নইতা আরক কাম জানি, তে পরিশ্রমর কামও করতে পারতাম না। আমি কইছি নি পরিশ্রমর কাম? পরিশ্রমর কামে কথা কইছি নি বাবু আমি? তে কিতা কাম কউক্কা? আমি কইছি না যে ধান্দা বার করিয়া দিতাম নি? তুমরা রে বা, তে কইলে টেংরা বুঝিলা, উল্টাটা বুঝা যাও। পারবে নি আমার লগে, আমারে অখান করতে পারবে? আপনে কইয়া দেখউক্কা আমি পারি কিনা না। ঠিক আছে? বুঝছি। আমি লগে থাক। ঠিক আছে? তো ঠিক আছে। তুমি আমার লগে থাক। মনে করতায় পারো তুমি আমার বডিগার্ড। জি অয়, অসুবিধা নাই। চুরি ডাকাতি, মাইর দাঙ্গা, ইতার লাগি আপনে কুনুখানো ঠেকতা নায়। ইতার লাগি আমি এক্সপার্ট। মিছা সাক্ষীও দিতায় পারো। সাক্ষী, ওই বাগালি। কুনু সাক্ষী দেওয়া লাগবে না। সুমি, কিতা গো? গুড়া লইয়া মাখাইয়া দে, গরুরে পেটে খাওয়াইলিমু। গুড়া দি কিতা করতায় অখন তুমি? গুড়া মাখাইয়া গরুরে দিতে না নি? কইলাম না আমি দিমু, তো তুমি ইতা করাত দিতা, তুমার শরীর ভালা না, তুমি জানো না নি ইতা? আচ্ছা রে গো মাই, আমার শরীর আর কুনদিন ভালা থাকে? তুমি উঠো, ইতা আমি দিমু, চাইন, উঠো। কিতা গো? চাচি, তুমারে রে গো মাই কইয়া গেছলাম, তুমি তো আমার কথাটারে গুরুত্ব দিলায় না। কিতা, কিতা? তুমারে কইছলাম তুমার ফুরিরে শাসাইতায়। তুমি কিতা শাসাইতায়? তুমার ফুরিকে রং রং ডং ডং কইরা আস্তা গাউয়ে বিজনেস করে, ব্যবসা করে। কিতা মাতরায় বা? কিতা মাতো ইতা? আমি বুঝিয়াও মাতরাম গো মাই, বুঝাইতাম পারছি না। এরে হুন, এই অত্র এলাকার মাঝে, অত্র এলাকার মাঝে যদি 10টা ফুয়া খারাপ থাকিয়া থাকে, এই 10টার মাঝে 1 নম্বর লিস্ট অইলো গিয়া তার নাম, ইমনর নাম। ইগু তুমার বাড়িত আয়, যায়, খায়, থাকে, ঘুমায়, আরো কত তা। ছি, ছি, ছি। কিতা বুঝাইতে চাইরা? কিতা মাতরায় তুমি? আমি বুঝাও মাতরাম। আমি যা মাতরাম, খাসিত মাতরাম। যে যেলা হে সবরে অলান মনো করে। জি না। নিজে ঠিক অও, নিজর খাইছলত ঠিক করো, তো সবরে তুমি ভালা মনো করো। আমার খাইছলত ঠিক আছে। যে ভালা ইখান আমি জানি। আমার কথা, আমি জানি। আমার কথা, ইমন যে খারাপ তার প্রমাণ নিতে নি। কিলা খারাপ? ওই যে তার লগর সাঙ্গ পাঙ্গ। ইতা কিতা মাতো বা? তুমি তাইন যে খালি ফুয়ারে খারাপ খারাপ কও, আমি তো আইজ পর্যন্ত খারাপই কিচ্ছুত পাইলাম না। তুমি পাইবায় কিলা গো মাই? তুমার সামনে খারাপই করবো নি? খারাপ কি না তার প্রমাণ অউ তার গেছে নিলো। হে অইলো গিয়া তার লগর সাঙ্গ। একলগে চুরি চামারি করে। জি অয়, জি অয়। তাইন আমরার বস আছলা। আমরা একলগে চুরি, ডাকাতি, ছিনতাই হকলতা করছি। ইয়াল্লা, ইয়াল্লা, শরম করের না নি? শরম করের না নি? নিজর মুখে নিজর দোষ স্বীকার কররা। ইয়াল্লা, ইয়াল্লা। তুমারে কে কইছে নি সাক্ষী দিতে? চুপ থাকো, চুপ। চুপ থাকো। দিন দুপুরে যেন ডাকাতি যেন করতায়, রিস্কা বিস্কা আটকাইয়া যে মানষর গেছে টেকা পয়সা নিতায়, কথা কস না। ও বা, কয় ঠিক আছে তো। কয় টেকা ভাড়া দিয়া লইয়া আইছো এনরে? ভাড়া নাই। ভাড়া নাই। ভাড়া আনতাম কিতা লাগি? হে আছে। আমরা বাড়িত কিতা অইবো না অইবো, ইখান তুমারে দেখা লাগি কে কইছে? ভুলি গেছো নি চোরর কথা? না মনো করাইয়া দিতাম? এরে, চাইলে তা কবুল অইন না। ছোট মিয়ার এখনো পাঁচ আঙ্গুলর দাগ বওয়াইল আছে, মনো আছে এখনো, বুঝাইতা পারছি না। তুমি এই এলাকাত থাকতে অইলে, এই পঞ্চায়েতো থাকতে অইলে, 10 জন যেলা চলে, ওলা চলতোই না। আমার উপরে কিলা চলে? চিনা নাই, জানা নাই। আর ও বেটারে কিতা জামাই বানাইছে না? জামাই বানাইয়া ইয়াল্লা, দাও। কিস্তিও তুলছে ও। নাউজুবিল্লাহ, জামাই বানাইয়া, ইগু বাড়িত থাকে, রাইত ঘুমার, দিনও ঘুমার। চুপ থাকো, বেশি মাতিও না। অখন কেনে আম্মা তুমি কইরা চুপ থাকো? হউ সময় তুমারে বারবার কইলাম, ই ধরনর মানুষরে জাগা দেওয়ার দরকার নাই, বদনাম রটবো। কিতা বা? কিতা মাতছিলেন আমার লগে? আমি মাততাম কিতা রে ভাই? মাতরা তো পাড়া প্রতিবেশী আস্তা এলাকায় আনাআনি কানাকানি শুরু করছইন, বুঝছো নি? ও যে তুমি কুকর্ম কররায়, যে তুমি কাম বাজে কাজটা যেন কররায়। দুইজন মহিলা অসহায় পড়ি থাকছে, পুরুষ মানুষ নাই, তুমি আইয়া ইখানো দিনে থাকরায়, রাইত থাকরায়, বউ বানাইরায়, জামাই বনরায়, নবলীলা কররায়, পঞ্চায়েত ইখানে। ভুলি গেছো নি চোরর কথা? হ্যাঁ? কিতা প্রস্তাব দিছলায়? কিতা প্রস্তাব দেওয়ার বাদে সুমিয়ে তুমারে চড় দিছে, ভুলি গেছো না নি? হ্যাঁ? আমি তো তারার উপকার করছি। কথা উপকার নি, কথা উপকার নি। জামাই বনিয়া আর বউ বানাইয়া মিছা বউ আর মিছা জামাই। ওই, ওই, তার ফেক থাকিয়া কিতা? অরিজিনাল বিয়া করিলাইন। কিতারে চামচা? কতদিন আমার লগে চামচামি করছো, আর অখন অন্য মানষর চামচামি করছো। কিতা করতাম? আপনে লাইনো নাই, আমরা তো চলতে অইবো, চলার লাগি তো একটা কিছু করতে অইবো। আপনে আবার লাইনো আউক্কা, আমি আপনার লগে যাইমু। হুন, আমি অখন আর খারাপ করমু না। মানষর কুনু ক্ষতি করাত আমি আর থাকমু না। অখন যা করমু মানষর উপকার করমু। তুইও বালা হ, বালা পথো আয়, তাইলে দেখি তোর লাগি কিচ্ছু নি করা যায়। দুনিয়ায় উল্টাই দিবা। আরকজনর পরিবারর ক্ষতি করিয়া আরক বেটার বউরে আইয়া তুমি মিছা বউ বানাইয়া, মিছা দস্তখত দিয়া বউ অইয়া, মিছা ফটো তুলিয়া স্টুডিওত গিয়া জয়েন্ট ছবি অইয়া, বুঝছো নি? বউ বানাইয়া আর তুমি মানষর উপকারী করি দিয়া বালা অইযিবা। ওটা বালা। ইগু উপকার করছে। আর তুই কিতা কইছলে? পারলে ফেক থাকি অরিজিনাল অই দিতাম। জি অয়। চাচির আর সুমির যদি মত থাকে, আমি এই মুহূর্তে, এই মুহূর্তে আমি সুমিরে বিয়া করতে রাজি। কিলা বিয়া করিবা? তুই বিয়া করিবা, আমরা মাইনা নিমু? জি না, জি না, ওই তো। কিতা জি না? তুমি না ও আইতা, না ও আইতা কিতা? আমি যদি রাজি থাকি, আমার ফুড়ি যদি রাজি থাকে, তো তুমি না মাতরা কেগু? আমরা মাইনা নিমু কিলা? আমরা ফায় ফাঞ্চাইতে মাইনা নিমু কিলা? ওটা মগর মুল্লুক নি? ফায় ফাঞ্চাইতে মাইনা নিবায় কিলা? সুমি যদি রাজি থাকে, চাচি যদি রাজি থাকে, ফাঞ্চাইতর কিতা আর তুমার কিতা? তুমার দোষ না কুনটা? আম্মা, তুমি যে একটা করবা, ওটাত আমি রাজি আছি, আমার কুনু সমস্যা নাই। আমার ফুড়িও রাজি, আমিও রাজি, পারলে কুনটা করিলাও। করতাম আর কিতা গো মাই, তুমার ফুড়ি যখন রাজি অই গেছে, তো আর কুনটা করার নাই। না, সে তো কিছু আর করিলাও। না, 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 সে তো আর ফেক জামাই বউ ইয়া তুমরা কিস্তি তুলতায় কেনে, অখন তো অরিজিনাল জামাই বউ কিস্তি যতরা পারো তুমি। ও জামাই ছাড়া কিস্তি দেয় না, অখন তো জামাই বউ আছইন, অসুবিধা নাই।